엄마 갈게. 또몽이들은 집사가 출근하면 무얼 하고 있을까요? 갔어? 이응 이응. 진짜 갔는지 창문을 확인해봐야겠어. 진짜 갔다니까 말을 못 믿어. 몽룡이는 자기 자리에 앉아 있습니다. 계속 앉아 있습니다. 엄마가 안 들어옴을 인지한 사또가 자기의 자리로 돌아왔습니다. 그리고는 갑자기 몽룡이에게 시비를 겁니다. 내가 영영 옮기라고 했어 안 했어? 나 괴롭히는 거 다 녹화 중임. 아, 카메라가 찍고 있네. 운 좋은 줄 알아. 사또야 왜 그렇게 울어? 거실 망부석 몽룡이. 몽룡이 카메라 의식하는 거야? 몽이 뒷다리 잡는 거 보소. 사또와 몽룡이는 거실에서 각자의 시간을 즐깁니다. 다음 날 엄마는 또 출근을 했습니다. 몽룡이가 엄마가 나간 자리를 둘러보고는 야옹야옹 울며 자기 자리로 돌아갑니다.
사또가 다가와 또 자기들끼리 투닥투닥거리고 잘 놀고 있길래 저 없어도 잘 지내는 줄 알았어요. 사또가 문 앞에서 엄마를 기다립니다. 그리고 그걸 바라보는 몽룡이. 그리고는 울면서 집을 걸어 다닙니다. 왜 갑자기 슬퍼지지? 집에 와선 정말 잘해주겠다 다짐합니다.